އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަނެއްކާވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފް އަތޮޅުގެ ބައެއް ރަށްރަށަށް ކުރަމުން ހަމަޔަށް ހިއްސާކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހާލު އެންމެ ގާތުން ބެލުމަށްޓަކާ އަތޮޅު ތެރެއަށް ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުތަކުގެ ތެރެއިން މިހާރު ވަޑައިގެންފައިވަނީ ހއ. އަލިފް ފިއްލަދޫއަށްކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކުޑަ ވަގުތުކޮޅެއް ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފިއްލަދޫއަށް ވަޑައިގެންފަ. މިހާރު އަޅުމެން ތިބޭފުޅުންނާ އެ މަންޒަރުތައް ހިއްސާކުރަމުން މި ގެންދަނީ. ދެން އަޅުން ކުރިންވެސް ފާހަގަކުރި ފަދައިން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މުރައިދޫއަށް ވަޑައިގަތުމަށްފަހު މިހާރު މި ފިއްލަދޫއަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެންނަށް މި މަންޒަރުތަކަށް ބަލާލާއިރުގަވެސް ރަށުގެ ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު މަތީގަ މި ތިބި މަންޒަރު އަޅުމެންނަށް މި ފެންނަނީ. ފިއްލަދޫއަށް ވަޑައިގެން އެރަށުގަ ސަރުކާރުން ތަރައްގީ ކުރަމުން ގެންދަވާ ކައުންސިލް އިމާރާތްތަކުގެ ތެރެއިން ފިއްލަދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ އާ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފައި އެބަވޭ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ފިއްލަދޫގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ކައުންސިލްގެ މެމްބަރުންގެ އިތުރަށް ރަށުގެ އިސް މުއައްސަސާތަކުގެ ވެރިންނާ ނުވަތަ އިސް ވެރިންނާ ބައްދަލުކުރުމަށްޓަކާ ހަމަޖެހިފައި އެބަވޭ. މީގެ އިތުރުން މި ފިއްލަދޫގަވެސް އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ބައްދަލުކުރުމުން އޮންނާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް އަތޮޅަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް ތަރައްގީގެ މަޝްރޫޢުތައް ފެށުން ބާއްވާ ރަސްމިއްޔާތުތަކަށް ބައިވެރިވެވަޑައިގެން އެކަން ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފައި އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލްތަކުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގެ އިތުރަށް މި ހަމަ މިއާއެކީގަ ކޯލްޑް ސްޓޯރޭޖް ފެސިލިޓީ މަޝްރޫޢުގެ މަސައްކަތް ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފައި އެބަވޭ މި ދަތުރުފުޅުގެ ތެރެއިން. މީގެ އިތުރަށް ބީއެމްއެލްގެ އޭޓީއެމްތައް ތަރައްގީ ކުރުމަށްޓަކާ ކައުންސިލްތަކާއެކީގަ އެއްބަސްވުންތަކުގަ ސޮއިކުރަމުން އެބަ ގެންދޭ. އެކަންތައްތައް ކުރަމުން އެ ގެންދަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށްރަށުގެ ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރުވުންތަކުގެ ތެރެއިން ބައްދަލުވުމުގަ ކައުންސިލާ އަދި ބީއެމްއެލްއާ ދެމެދު މި އެއްބަސްވުންތަކުގަ ސޮއިކުރަމުން މިދަނީ. މީގެ އިތުރަށް ބަލާލާއިރުގަ ފުލުހުންގެ މަރުކަޒުތައް ނެތް ރަށްރަށުގަ އެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އަޅުއްވަމުން އެބަ ގެންދަވާ. އަޅުމެންނަށް މި ފުލުހުންގެ މަރުކަޒާ އަދި މި ކައުންސިލްތަކުގެ އިމާރާތުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ކައުންސިލްތަކުގެ އިމާރާތުގެ މަސައްކަތުގެ ބިންގާ އަޅުއްވަމުން ގެންދަވަނީ ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ އަދި އާއްމު ޚިދުމަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް. ހަމަ މިއާއެކީގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ ބިންގާ އަޅުއްވަމުން ގެންދަވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު. ފިއްލަދޫން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ފިއްލަދޫއަށް ވަޑައިގަތުމުގެ ކަވަރޭޖް ކުރުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. އަދި ހަމަ މިއާއެކީގަ އަޅުން ކުރިން ފާހަގަކުރި ފަދައިން ކައުންސިލްތަކާ އަދި މި ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ އެތަންތަނުގެ ބިންގާ އަޅުއްވަމުން ގެންދަވަނީ ވަޒީރުންކަން ފާހަގަކޮށްލަން. އަދި ހަމަ މިއާއެކީގަ މި ދަތުރުފުޅުގެ ތެރެއިން އައިޑީ ކާޑުގެ ހިދުމަތާ އަދި ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް މި އެކި ރަށްރަށުގަ ފައްޓަވާދެއްވުމަށް ހަމަޖެހިފައި އެބަވޭ. ހއ. އަލިފް އަތޮޅުގަ ވެސް މި ހިދުމަތް ރަށެއްގަ މި އެ ހިދުމަތް ފެށުމަށްޓަކާ ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ސަރުކާރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަގޭ ސޯލާ ޕްރޮޖެކްޓުގެ ދަށުން އެކަމުގެ އަމަލީ މަސައްކަތް މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވާދެއްވާ ގޮތަށް ހަމަޖެހިފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ މި މަޝްރޫއަށް ބަލާލާއިރުގަ މި ގޭގޭގެ ފުރާޅުގަ ސޯލާ ޕެނަލް ހަރުކޮށްގެން މި ކުރިއަށް ގެންދާ މަޝްރޫއެއް. ދެން މި މަޝްރޫއުގެ ތެރެއިން މި ސަރުކާރުން ތެލަށް ކުރާ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިހާރު ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ސޯލާ ޕެނަލްތައް ހަރުކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ދޭ. އެހެން ނަމަވެސް، މީގެ ކުރިން ތަރައްގީކޮށްފަ ހުރި ކޭބަލް ނެޓްވޯކާ އަދި ބެޓްރީ ސިސްޓަމް ނެތުމުގެ ސަބަބުން އެންމެ އެކަށީގެންވާ ވަރަށް ނުވަތަ ބޭނުންވާ ވަރަށް ސޯލާ ހަރުކުރުމުގެ ކަންތައްތަކެއް ކުރިއަށް ނުއެއްދޭ. އެހެންކަމަށްވުމާއެކީގަ މިވަގުތު މި ޕްރޮޖެކްޓާ އެކީގަ ނުވަތަ މިހާރު މި ކުރިއަށް ގެންދާ ސޯލާ މަޝްރޫއުތަކާ އެކީގަ އެރަށްރަށުގަވެސް މި ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތަކާ އަދި ބެޓްރީ ސިސްޓަމްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާކަމަށް ސަރުކާރުން ހާމަކުރައްވާފަ އޮތީ. މިއާއެކީގަ މި ސޯލާ ހަރުކުރެވޭ މިހާރު އޮތް ނިސްބަތް ގާތްގަނޑަކަށް 30 30% މިހާރު މި އޮތްގޮތުން ހަރުކުރެވެނީ. އެހެންނަމަވެސް އެއަށްވުރެ އިތުރަށް މިކަންތައްތައް އަޕްގްރޭޑް ކުރެވިގެން ދިއުމާ އެކީގަ އެކަންތައްތައް އިތުރަށް ބަލާލާއިރުގަ ހަކަތައެއް ކުރާ، އިއާދަކުރަނިވި ހަކަތައާ ދިމާލަށް ދާ މަސައްކަތް ކުރާއިރު، ހުރި ސޯލާ ޕެނަލްއަށްވުރެ އިތުރަށް މިހާރު މި ސޯލާ ހަރުކުރުމުގެ މަސައްކަތްތައް މި ކުރިއަށް މި ގެންދަނީ. ދެން ހަމަ މިއާއެކީގަ މި ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ ދުވާލު ގަޑީގަ މި ބޭނުންކުރާ ކަރަންޓު ބޮޑަށް މި އިއާދަކުރަނިވި ހަކަތައެއް ނުވަތަ އެފަދަ ނިޒާމެއްގެ ތެރެއަށް މަސައްކަތްތައް ރާވާ ބައްޓަން ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެން އޭޓީއެމްގެ ޚިދުމަތަށް ބަލާލާއިރުގަ އޭޓީއެމް ރާއްޖޭގެ ވަރަށް މަދު ރަށްރަށެއްގަ އާއްމުގޮތެއްގަ އޭޓީއެމްތައް މި ހުރީ. ފައިސާ ނެގޭނެ ނުވަތަ ފައިސާ ޖަމާކުރެވޭނެ ނިޒާމެއް މި ހުރީ. އެހެން ނަމަވެސް، ސަރުކާރުން މިހާރު މި އަންނަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެ ހިދުމަތް ނެތް ސަރަހައްދުތަކުގަ އޭޓީއެމްތައް ތަރައްގީކޮށް، ރަށްރަށުގަ ތިބެގެން އެ ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ ފަސޭހަ އިންތިޒާމެއް ހަމަޖެއްސުމުގެ މަސައްކަތްތައް ކުރަމުން. މި މަސައްކަތުގެ ތެރެއިން ރަށްރަށުގަ މިހާރު ކައުންސިލްތަކާ ގުޅިގެން އެ މަސައްކަތްތައް މި ކުރިއަށް މި ގެންދަނީ. ދެން މީގެ އިތުރަށް ވެސް އަޅުމެންނަށް މި އިތުރު ކަންތައްތަކަށް ބަލާލާއިރުގަ، ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ މިހާރު ހުއްޓިފަ ހުރި ބޮޑެތި މަޝްރޫއުތައް އަލުން ފެށުމަށްޓަކާ ޚާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް އެބަ ގެންދޭ. އަޅުމެންނަށް ބައެއް ޚަބަރުތައް މި ބުނާ ގޮތުން ނުވަތަ އަޅުމެންނަށް ލިބެމުންދާ ވާހަކަތަކަށް ބަލާލާއިރުގަ ސަރުކާރުން އެއްވެސް ޕްލޭނެއް ނެތި އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަމުގެ ތުހުމަތުތައް ކުރައްވާފަ އޮތީ. އެހެން ނަމަވެސް މިއަދު މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުރައިދޫއަށް ވަޑައިގެން ދެއްކެވި ވާހަކަފުޅުގަ އެކަމަށް ރައްދު ދެއްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ، ރަށްރަށުގެ ތަރައްގީއަށް ވައުދުތަކެއް ވެވަޑައިގެންފައިވާކަން ފާހަގަކުރައްވާ، އެ މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންގެ ހާލަތު ދެނެގަނެ، ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގަ ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދާނެ ގޮތް ރައްޔިތުންނަށް ހާމަކޮށްދެއްވުންކަން. އަދި ހަމަ މިއާއެކީގަ ރައްޔިތުން އެދޭ ކަންކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ދެއްވާފަ އެބަވޭ. ބައެއް ފަރާތްތަކުން އެ މަޝްރޫއުތަކަކީ ޕްލޭނެއް ނެތި ވާ ވައުދުތަކެއްކަން ތުހުމަތު ކުރި ނަމަވެސް، ސަރުކާރުގެ ހުރިހާ ކަމެއް ވެސް ތަރުތީބު ކޮށްފައިވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މިދިޔަ އަހަރުގެ މި މަޝްރޫއުތައް ކުރިއަށް ނުގެންދެވުނީ އިޤްތިޞާދީ ދަތިކަމުގެ ސަބަބުން ކަމަށް މި ރައީސް ވިދާޅުވި ނަމަވެސް، މިހާރު އެކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ މަގު ތަނަވަސްކޮށް، އެކަންތައްތައް ކުރިއަށް ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރިން ވެސް ހަމަ ވިދާޅުވެފައިވާކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ ރައީސް ވިދާޅުވެފަ ވަނީ ރަށްރަށުގަ މީގެ ކުރިން މި ފަށާފަ ހުރި ގިނަ މަޝްރޫއުތައް ހުއްޓިފަ ހުރުމާއެކީގަ، މިހާރު ފައިސާ ނުލިބުން ފަދަ ކަންކަމުގަ، އެކަންތައްތައް ހުއްޓިފަ މިހުރީ ފައިސާ ނުލިބުމުންކަން. އެހެންނަމަވެސް އެ ދަތިތައް ހައްލުކޮށް މިހާރު ކުރިއަށް ދާނެ ގޮތުގެ މަގެއް ހޯދާފައިވާކަމަށް ރައީސް ވިދާޅުވެފަ ވަނީ. ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ އަޅުމެންނަށް މީގެ ކުރިން ބޮޑެތި މަޝްރޫއުތަކެއް ފަށާފަ އެބަހުރި، ބަނދަރު ހެދުމުގެ މަޝްރޫއާ، ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއުތަކާ، ބިން ހިއްކުމުގެ މަޝްރޫއުތަކުގެ އިތުރަށް އެހެނިހެން މި ސްކޫލްތަކަށް ބޭނުންވާ ބައެއް އުމްރާނީ މަސައްކަތްތަކަށް ވެސް ފަށާފަ ހުއްޓިފަ ހުރި މަންޒަރުތައް އަޅުމެންނަށް މި ފެންނަނީ. ހާއްސަ ގޮތެއްގަ ސްކޫލްތަކަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ރަށްރަށުގެ ސްކޫލްތަކުގަ މަލްޓިޕާޕަސް ހޯލާ އަދި ކްލާސްރޫމްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކެއް ފެށި. އެހެން ނަމަވެސް، އަހަރުތަކެއް ފާއިތުވެގެން ދިޔައިރުގަ ވެސް އެ މަސައްކަތްތައް ނުނިމި ލަސްވެފަ އެބަވޭ. އެކި ސަބަބުތަކާ ހުރެ، ކޮންޓްރެކްޓަރުންނަށް ދޭންޖެހޭ ފައިސާ ނުދެވުމާ އަދި ތަކެތި ލިބުމުގެ ދަތިކަމާ މިފަދަ ބައެއް ކަންތައްތަކާ ގުޅިގެން މަޝްރޫއުތައް ހުއްޓިފަ، ކަނޑައެޅިފަ އޮންނަ ތާރީހަށް މި ނުނިންމާ ދިގުލައިގެން ގޮސްފަ މިވަނީ. ހަމަ އެގޮތަށް ބިން ހިއްކުމުގެ މަޝްރޫއުތަކަށް ވެސް މިފަދަ ގޮތްތަކެއް ކުރިމަތިވެފަ މިވަނީ. ބަނދަރު ހެދުން ފަދަ މަޝްރޫއުތަކާ އަދި މި ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫއުތަކާ ހިއްކި ސަރަހައްދު ހިމާޔަތްކުރުން މަސައްކަތްތަކަށް ބޮޑު ހިލަ ނުލިބުމުގެ ސަބަބުން އެފަދަ މަޝްރޫއުތައް ހުއްޓިފަ ދިގުލައިގެން ގޮސް ހުރުމާއެކީގަ ބަލްކުކޮށް ބޮޑު ހިލަ ގެނެވޭނެ ނިޒާމެއް ސަރުކާރުން ގާއިމްކޮށްފަ ވާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މީގެ ކުރިން ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހިއްސާކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މިއަހަރުގެ ތެރޭގަ މިގޮތަށް ހުއްޓިފަ ހުރި ގިނަ މަޝްރޫއުތައް ފަށާ، މި އަވަސް މުސްތަގުބަލެއްގަ މި މަޝްރޫއުތައް ނިންމާލުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ސަރުކާރުން އަލަށް ފެށުމަށް ތައްޔާރުވަމުންދާ މަޝްރޫއުތަކާ އަދި މިއަހަރުގެ ތެރޭގަ އަލަށް މަޝްރޫއުތައް ފެށުމަށްޓަކާ ތައްޔާރުވަމުންދާކަން ވެސް ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ދައްކަވާ ވާހަކަފުޅުތަކުގަ ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތުން ވަކިވަކި ރަށްރަށުގަ ކުރިއަށް ގެންދާނެ މަޝްރޫއުތަކާ އަދި މި މުޅި ރާއްޖެއަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ހިއްސާކުރެއްވި. އެގޮތަށް ބަލާލާއިރުގަ ރަށްރަށުގަ މި ހުރި މަގު ހެދުމުގެ މަޝްރޫއުތަކާ އަދި މި ބިން ހިއްކުމާ މި ބިމުގެ ޖާގައިގަ ޖާގަ، ބިމުގެ ދަތިކަން އޮތް ރަށްރަށަށް އެކަން ހައްލުކޮށްދިނުމަށްޓަކާ ކުރެވޭނެ މަސައްކަތްތަކާ އަދި ބޯހިޔާވަހިކަމުގެ މައްސަލަ އޮތް ރަށްރަށަށް ބިން ހިއްކައިގެން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ނުވަތަ އެ ޕްރޮޖެކްޓްތައް ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވަމުން ގެންދަވަނީ. އެގޮތަށް ބަލާލާއިރުގަ ރަށްރަށުގަ ހަމަ މި ބިން ހިއްކައިގެން އެފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. މިއަހަރު އެންމެ ބޮޑަށް އިސްކަންދޭ ދާއިރާތަކުގެ ތެރޭގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ގެނައުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަށް އިސްކަން ދެވިގެން މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާނެކަން ރައީސް ފާހަގަކުރެއްވި. އެގޮތުން ބަޖެޓުގެ ތެރެއިން މި ބޮޑު އިންސައްތައެއް ނުވަތަ ބޮޑު ބައެއް ކަނޑައަޅައިގެން ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ސަރަހައްދުގަ މި ހުއްޓިފަ ހުރި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކާ އިތުރަށް ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޕްލޭން ކުރެވިގެން މި ދާކަން ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ ސިއްހީ އަދި ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ ވެސް މި ދެ ދާއިރާއަކީ އެންމެ ބޮޑަށް މި އިސްކަން ދެވިގެން ދާނެ އިތުރު ދެ ދާއިރާކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތަށް ބަލާލާއިރުގަ ސްކޫލްތަކުގަ ހަމަ މި ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ މި ކްލާސްރޫމްތައް ތަރައްގީކުރުމުގެ މަސައްކަތާ އަދި މަލްޓިޕާޕަސް ހޯލްތައް މި ހުއްޓިފަހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ އިތުރަށް އެ މަސައްކަތްތައް އެކަންތައްތައް ކުރިއަށް ނުދާ ރަށްރަށުގަ ވެސް އެފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް މި ދާއިރާތަކަށް މި ބޮޑަށް އިސްކަން ދެވިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. ހަމައެއާއެކީގަ ސިއްހީ ދާއިރާ ބަލާލާއިރުގަ ވެސް ސިއްހީ ދާއިރާއަކީ ހަމަ އެންމެ މުހިއްމު އެއް ދާއިރާ ހަމަ ގައިމުވެސް ވާނެ. މި ދާއިރާއިން ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަން ރާވާފަ ހުރިކަން ރައީސް ފާހަގަކުރަމުން ގެންދަވާ. އަދި އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފިއްލަދޫގަ ސަރުކާރުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެއަށްފަހު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން.